لا إله اور إلا الله میں نقطہ نہیں، لا إله اور إلا الله میں نقطہ نہیں۔ دیکھیے کیا رمز ہے قدرت کے اس پیغام میں، دیکھیے کیا رمز ہے قدرت کے اس پیغام میں۔ اب اضافہ غیر ممکن ہے اللہ کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ আল্লাহ পাক রব্বুল আলামিনে হঅদ্দে, কলমা যিবা ফরি গিয়ো, ইবাত যেন হনঅ নুক্তার দাগ ন লাগে। খবরদার, ইমানত যেন শিরিকর দাগ ন লাগে, আমলত যেন বেদাতর দাগ ন লাগে। শিরিক মুক্ত ইমান, বেদাত মুক্ত আমল, এই দুইয়ান যদি গরিত ফারি গিয়ন দে অয়, তামাম পৃথিবী বিরোধিতা গইল্লে অনল্লাই ভয় নাই, তামাম পৃথিবী অনরে গালি দিলে অনল্লাই ভয় নাই। অনে মারা যনর সাথে সাথে তামাম পৃথিবী মনে গরেদ্দে কবরত গেইয়ন। রসুলে ফরমাদ্দে, دخل الجنة بصيغة الماضي। না, ইবা কবরত গেইয়ে দে ন, ইবা ডাইরেক্ট আল্লাহর জন্নতত ঢুকি গেইয়ে দে। সুবহানাল্লাহ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শিরিকত্তুন বাঁচো, শিরিকত্তুন বাঁচো, শিরিক গুনা ন গরিবান। এই কফাল ইয়ান বড় সম্মানী কফাল। এক আল্লাহ ছাড়া হনিকার সামনে নত ন গরিবান। এক আল্লাহ ছাড়া হনিকার সামনে নিজর সম্মানিত কফাল হনঅ জাগাত মইধ্যে নত ন গরিবান। ইয়ানর উঅরে অটল থাহো, মজবুত থাহো, ইমানরে বাঁচো। ইমানরে শিরিকত্তুন বাঁচাইয়েরে আমলরে যদি বিদআতত্তুন বাঁচাইত ফারি গিয়ন দে অয়, অনর জীবন সফল, অনর দুনিয়া সফল, কবরর জগৎ সফল, হাশরর জগৎ সফল, পুলসেরাতর বিরিজ বেগ্গিন সফল অই যাইবো। আল্লাহ হঅদ্দে, যদি হনঅ বন্দার আমলনামাত অইন্যাইন্য গুনা থাইলেও আমি আল্লাহ মাফ গরি দিয়ুম, কিন্তু যদি শিরিকর গুনা থাই, আমি আল্লাহ গাইরতর হারনে শিরিকর গুনা মাফ ন গরি গিয়ুম। হদিন গুনা আছে দে, ইন এনে মাফ অই যাগই। আর হদিন গুনা আছে দে, ইনল্লা এক্কা গরি হষ্ট গরা ফরে। আর হদিন গুনা আছে দে, ইন মাফ নাই। বাড়ির মইধ্যে অনে বউরে কল দিয়ন, ফাঁচ ছউয়া ন ধরে, ইয়ান এক্কান গুনা। গুনা মানে অফরাধ এরি। ইয়ান এক্কান অফরাধ ন? এহন ঘরত যেই মাত্র দরজা খুলি, বউ যেত্তে উগ্গা মুচকি হাঁসি দিয়ে, কল ন ধরে দে ইন অনত্তু ফরাই গিয়ে। ন মাতো। তইলে কল ন ধরে দে গুনা ইয়ান মাফ অইবল্লা বেশি কিছু গরা ন ফরে, উগ্গা মুচকি হাঁসি দিলে। ন মাতে। বেশি দেদ্দুর হইবো দে এরি। কল দিলাম, তুই তো ধরি ন ফারো, কেন ব্যস্ত, ফুতুইন্না হান্দিল দে মানলাম ন, এদ্দুর হইবো দে, আর বেশি কিছু ন হইবো। আর হদিন গুনা আছে দে, ইন মুচকি হাঁসি দিলে ন অইবো, ইনল্লাই মাফ চা ফরে। কেন? জামাইয়ে হঅদ্দে, আঁর ঘরর মইধ্যে কিছু মুরব্বি মানুষ দরদি দোয়াজারি মাদ্রাসাত্তুন। মাওলানা আব্দুন নূর সাব হুজুর, সাতবাড়িয়া হুজুর, হাশিমপুরি হুজুর, চরতি হুজুর, কারিশা হুজুর, আঁরার মাওলানা আব্দুর রহমান সাব হুজুর, বাঁশখালী হুজুর, এইল্লা কিছু মুরব্বি মানুষ ঘরর মইধ্যে কেন গরি দরদি। কুরা যিবা আছে ইবা সুন্দর গরি রাঁধিবা, ডেইল টেইল গরিবা, বুইজ্জো না? এহন হুজুর তারা যাইয়েরে হানা ফিনা হাইতে বইস্যে, দেহেদ্দে সমস্ত তরকারি বেগ্গিন এন লবণ অইয়্যে দে হাওয়া ন যার। একবারে ডেইল্লিন অদ্দো লবণ গরি ফেলাইয়্যে, ভাত হাই ন ফারে। ইয়ে তাইরে যদি বউ হাঁসে, মুচকি হাঁসি দিলে মাফ অইবো না? আরো কি হইবো দে? এন অফরাধ গরি গেছে, কি গেছে, আইরে হাঁসা দে না। ঠাস গরি মারি গেম সোয়ারে। তরে দাহাইয়্যে মাঝে, হই গুস্সা গরি, ইতারার অদ্দো লইয়েরে একবারে উটলত আগিয়ে মেজ্জান বাড়িত যাই। তরে আঁই আইয়্যি আজি, হই। এ মাইয়ার ফর বউ চাইদে হদ্দে এহন আইলে তো মারিবো, গেইল দিবো, কেন গরি গিয়ে? বেশি গরমর মৌসুম, লেবু দিয়েরে ফ্রিজর ফানি দি ঠান্ডা শরবত টরবত দি টিস্যু টিস্যু লইয়েরে দরজাত থিয়াইয়্যে, ঢুকনর সাথে সাথে মুচকি হাঁসি দি উগ্গা সালাম দিয়েরে, তোয়াল তোয়াল ভালা গরি মুছি দি, আমারে অনে আইস্যন দে বেশি ঘামি গিয়ে, এক্কা শরবত টরবত হন। ই হইলে আস্তে গরি রুহ ঘামি গিয়ে, মাফ অই গিয়ে নে ন যাগই। আমার দিন চাইদে, জামাইয়ে হদ্দে, আঁই এক্কা শহরত যাই। তুই ন আইবান? হদ্দে না, আজিয়া রাতিয়া ন আইস্যুম। হ্যাঁ, হই শহরত গেইয়ে, ফথর মইধ্যে যাইয়েরে দেহেদ্দে গাড়ি ঘোড়া বেশি জাম। শনিবারকে দিন ফরি গিয়ে, আরো আইয়েদ্দে মাননীয় প্রধানমন্ত্রী টানেল উদ্বোধন গরিবল্লাই, গাড়ি বেশি জাম। ইতে হদ্দে থক গই, শহরত আজিয়া ন যাই, অদ্দো ফত্তু যাইয়েরে ফিরি আইস্যি। ওমা, এডে ঘরত আইয়েরে দেহেদ্দে রুমর ভিতরে, ইতার বন্ধু উগ্গা বউঅর রুমর ভিতর গুনু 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 হতা হঅর। ইতে আতিক্কা আইয়েরে যেত্তে দরজা বের গিয়ে, দরজা ন খুলের, দেরি গরের, তে তো সন্দেহ অইয়ে, কিরে, ঘটনা কি? ফরদি দরজা খুইল্লে, খুলিয়েরে দেহেদ্দে ভিতরে ওই নিজর বউঅর বয়ফ্রেন্ড আগে আছিল দে ইবা, ইতার বিছানার মইধ্যে একসাথে। মুচকি হাসি দিলে মাফ অইবো দে ন? শরবত খাবাইলে? নামাজ অইবো। ঘিন ফিত্তে হয় দে জিনিস ইয়ান, গাইরত হয় দে জিনিস ইয়ান জিবাত্তু থাইবো। ইবা কি হইবো দে? এই, ফইলা কল ন ধরস, আঁশি দিয়স, আঁই মাফ গরি দিলাম। তরহারিত লবণ বেশ দি ফেলাইয়স, মেহমান লই আঁই বেইজ্জত অইয়ি, শরবত খাবাইয়স, মাফ গরি দিলাম। ইন বেগ্গিন মাফ অইদে গুনা ঠিক আছে, কিন্তু যে জিনিস্যান আঁল্লা রিজার্ভ রাআ ফরিবো, যিয়ান আঁই আকদর মজলিসত কবিলতু হইয়েরে, আঁই তল্লাই ওয়াদাবদ্ধ অইয়ি, এই জিনিস ইয়ানত যেত্তে আরেকজনর অংশীদারিত্ব গরি গিয়স, আঁশিলে মাফ অইতো ন, শরবতে মাফ অইতো নয়, তল্লা আঁল্লা অইতো নয়, বড় গুষ্টি ডাইয়েরে ঘরত নেলাই দিবো না ন দিবো? কি আছে দে? গাইরত আছে দে, ঘিন ফিত্তে আছে দে। আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, বন্দা, যেই মাইয়াফোয়ারে তুঁই বিয়া গইল্যা, শাদি গইল্যা, ইবার হায়াতর মালিক তুঁই নয়, মওতর মালিক তুঁই নয়, ডেইলি নিঃশ্বাস সরবরাহ গরনর দায়িত্ব তোঁয়ার নয়। ইবার সমস্ত বেগ্গিনর মালিক অইলাম দে আঁই। শুধুমাত্র আকদর বৈঠকত বইয়েরে কবিলতু শব্দ হই, তোঁয়াত্তুন যদি এদ্দুর অধিকার তাহে দে অয়, তোঁয়াল্লাই ব্যবহার গরা ফরে দে জিনিস ইয়ানত আরেকজনরে যদি অংশীদারিত্ব বানাইয়ে দে অয়, তোঁয়ার গাইরতে যদি ইয়ান বরদাস্ত ন গরে দে অয়, অ বন্দা, তোঁয়ারারে বানাইলাম দে আঁই, আমি আল্লায় এক ফোঁডা নাফাক ফানিত্তুন তোঁয়ারারে কেমন সুন্দর গরি বানাইলাম। এক ফোঁডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইরিলে মানুষর সমস্ত শরীল নাফাক অই যায়। এক ফোঁডা নাফাক ফানিরে তিন্নান অন্ধকারের ভিতরে লই যাই। আমি আল্লায় দয়া গরি তোঁয়ারে সৃষ্টি গইল্যাম, সুম্মা জাআলনাহু নুতফাতান ফি করারিম মাকিন। ইয়াখলুকুকুম ফি বুতুনি উম্মাহাতিকুম খালকাম মিন বাদি খালকিন ফি যুলুমাতিন সালাস। আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, এক ফোঁডা নাফাক ফানি ইবারে আমি আল্লায় তিন্নান অন্ধকারের ভিতরে লই যাই। প্রতি 40 দিন ফর ফর, সুম্মা খালাকনান নুতফাতা আলাকাতান, ফাখালাকনাল আলাকাতা মুদগাতান, ফাখালাকনাল মুদগাতা ইযামান, ফাকাসাওনাল ইযামা লাহমা, সুম্মা আনশানাহু খালকান আখার, ফাতাবারাকাল্লাহ, ফাতাবারাকাল্লাহু আহসানুল খালিকিন। আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, অ বন্দা, এক ফোঁডা নাফাক ফানি ইবাত্তুন এত সুন্দর তোঁয়ারে আঁই বানাইলাম, তোঁয়ার হায়াতর মালিক আমি আল্লাহ, মওতর মালিক আঁই আল্লাহ, বিফদত্তুন উদ্ধার গরইন্যা আমি আল্লাহ, তোঁয়ারে ডেইলি নিঃশ্বাস সরবরাহ গরিদ্দে আমি আল্লাহ। রাতিয়া ঘুম যাইবার সতি এত বছর ঘুম যদ্দে হনদিন নাকদি হানদি হন হষ্টদায়ক ফোকা মাকড় ন ঢুকে কা? আমি আল্লায় স্পেশাল ফেরেশতা দি তোঁয়ারে পাহারাদারি গরিগি। আমি আল্লায় এদিক্কিন দয়া গরি তোঁয়ারে লালন ফালন গরির। তবে এক্কান শর্ত দিলাম দে, অ বন্দা, তামাম পৃথিবী যদি ধ্বংস অইলেও খবরদার, এই সম্মানিত কফাল ইয়ান আমি আল্লাহ ছাড়া হনিকার সামনে নত ন গরিবি। তুই সামান্য আকদর বৈঠকত কবিলতু হই, অংশীদারিত্ব যদি তুঁই বন্দায় মানি লই ন ফারো, আমি আল্লায় নিজ কুদরতর হাতে তোঁয়ারে বানাইয়েরে, তোঁয়ার রিজিকর ব্যবস্থা গরি, নিঃশ্বাসর ব্যবস্থা গরি, রাতিয়া ঘুম যাইবার সতি পাহারাদারি, সব কিছু বেগ্গিন আমি আল্লায় গরি। আঁই আল্লার এবাদতর মইধ্যে অংশীদারিত্ব গইল্লে আমি আল্লায় কেনে বরদাস্ত গরিগিয়ুম হঅ চাই? এতাল্লাই মৃত্যু ফইয্যন্ত এ হতা দিলর মইধ্যে জমাই রাখো, খবরদার। শিরিক গুনা ন গরিগিয়ুম, শিরিক গুনা ন গরিগিয়ুম। শিরিকত্তুন নিজরে বাঁচো, নিজরে বাঁচো। আল্লায় বেগ্গুনরে তৌফিক দোক, আমিন হঅ। এনো একত্ববাদ ছাড়া অইন্য যত মতবাদ আছে, ইন মানুষ অলর বিবেকেও ন ধরে তো। চাইয়ন না। হাট্টলত কুয়াঁ হউয়া, উগ্গুয়া হাট্টলত কুয়াঁ হউয়া তাই? হদে আঁরা গন্নি ন উয়া হাই দে না। কুয়াঁ অনেক, কিন্তু সমস্ত কুয়াঁ বেগ্গুন লাগি থাইক্কে দে উগ্গুয়া গাঁড়ার লাই। দেইক্কো না? হাট্টল হাইয়ো না? ন মাতর। এডে আবার হাট্টল হাবাইতাম হদ্দে না। হাট্টলর কুয়াঁ বেগ্গুন, কুয়াঁ কিন্তু অনেক। কিন্তু বেগ্গুন লাগি থাইক্কে দে এক গাঁড়ার লাই। গাঁড়াত্তুন যদি হনো কুয়াঁ ছুডি যাগই, ইবা থেতেলা অই যাগই দে, ইবা আর হা ন যায়। ইয়ানে কি বুঝার দিয়া? আল্লাহ হদ্দে বন্দা, ভাঁইয়েরে হাট্টল হদ্দে, হাট্টলত্তুন এক্কান শিক্ষা লও না। হাট্টলত্তুন? হদ্দে হুজুর, আঁরারে আবার হাট্টলে কি শিখাইবো? برگ درختان سبز در نظر هوشیار، برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, কুয়াঁ অইয়ে দে অনেক, গাঁড়া অইয়ে দে এক, কুয়াঁ বেগ্গুন যথাযথ মূল্যায়ন ফাইবল্লাই, উন ব্যবহারর উপযুক্ত অইবল্লাই, শর্ত অইয়ে দে এক গাঁড়াল্লা লাগি থাআ ফরিবো। আল্লাহ হদ্দে সৃষ্টি জগৎ অইয়ে দে অনেক, মানুষ অইয়ে দে অনেক, মানুষ বেগ্গুন যথাযথ আল্লার বন্দা হিসাবে স্বীকৃতি ফাইবল্লাই এক আল্লাল্লাই লাগি থাআ ফরিবো। এক আল্লাহ ছাড়া হনকিয়ার সামনে মাথা নত গরা যাইতো নয়। গইল্লে ক্ষতি কি অইবো? আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, ومن يشرك بالله، ومن يشرك بالله فقد حرم الله عليه الجنة. যারা শিরিক গুনাহ গরিবো, আল্লাহ হদ্দে শিরিক গুনাহ গরইন্নাল্লাই বলে আমি আল্লায় জন্নতরে হারাম গরি দিলাম। এনো যে মানুষ যাত্তার আত ধরে, যাত্তার ঠেং ধরি ফেলে, মানুষ ইবার দাম আছে না সমাজত? আঁরার উস্তাদে মোহতারাম, জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমে তালিমাত, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, আল্লামা শাহ মুহাম্মদ আইয়ুব রহমতুল্লাহি আলাইহি, আইয়ুব সাব হুজুর রহমতুল্লাহি আলাইহি, হুজুরর হাঁছে উগ্গুয়া মানুষ আইস্যে দে বলে ওয়াজর দাওয়াত দিবল্লাই। তো হুজুরে হদ্দে, ও আঁই এদ্দুর দূরে যাই ন ফারিগিয়ুম, আঁরে মাফ গরি দঅ, আঁই ন ফারিগিয়ুম। মানুষ ইবা বলে হুজুরর ঠেং চাই ধরি ফেলে। হদ্দে হুজুর, এক্কা গরি এক্কান ঘন্টাল্লা অইলেও যা ফরিবো। আইয়ুব সাব হুজুরে হদ্দে, ও তুঁই মুরব্বি মানুষ, আঁই তুঁই ঠেং ধরি ফেলাইয়ো তো শরম লার, আইচ্ছা যাইয়ো। তবে তোঁয়ারার ইক্কার উগ্গুয়া ফোয়া আঁল্লা দেহা গইত্তো হইয়ো, ইবারে ফোঁয়ারা গরি লই যাইত ফারিবা না, আঁই তো ন চিন্নু। হদ্দে হুজুর ঠিক আছে। ফোয়া উগ্গুয়ারে দায়িত্ব দিয়ে, ফোয়া ইবা এবেলা আইয়ুব সাব হুজুরর হাঁছে আবার আইস্যে। হুজুর, আঁরার আজিয়া দাওয়াত আছে তো, ন যাইবেন না? হদ্দে যাইয়ুম তো। হদ্দে বেশি দূরে ফান লার, হদ্দে আঁই এনে চিন্তা গইল্লাম, দাওয়াত কেনে লইলাম? হদ্দে এনে লইয়ি দে নয়, তই? হদ্দে ওডা মানুষ ইবা আঁর ঠেং ধরি ফেলাইয়ে দে, আঁত্তু শরম লাইগ্যে দে। তো ফোয়া ইবা হদ্দে হুজুর, ইবা তো আঁর ঠেং ধরগিয়ে। ও মারে, তুই হন হাবিলর ডুয়াডি, যেডে আঁই না ওয়াজ ন গরিগিয়ুম হই দে, আঁরে ঠেং চাই ধরগিয়ে, তরে কিয়ল্লা ঠেং চাই ধরগিয়ে দে? হদ্দে হুজুর, ইবা যে আঁর এডে আইস্যে, অনরে লই যাইবার দায়িত্ব দের। তে আঁই ইবারে হইদ্দে ও আঁই মরকজি জমাত, আঁত্তু সামনে ফরিক্কা আছে, আঁই যাই ন ফারিগিয়ুম হইয়ার, ইবা আঁর ঠেং চাই ধরি ফেলাইয়ে। হদ্দে হুজুর, আঁর ঠেং চাই ধরগিয়ে দে নয়, ইবা এলাকার মইধ্যে যাত্তার ঠেং ধরে দে। কিয়ত্তু উগ্গুয়া চা খুইজ্জে ন হাবাইলে ঠেং ধরি ফেলাই, কিয়ত্তু উগ্গুয়া ফান খুইজ্জে ন হাবাইলে ঠেং ধরি ফেলাই। তে আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, যে মানুষ যাত্তার ঠেঙত উঁই অই ফারে, মানুষ ইবার হনো দাম আছে না? ন মাতর। যেই মানুষ্যুয়া যাত্তার ঠেঙত উইত অই ফরে, মানুষ ইবার দাম আছে না হঅ চাই? এই কফাল ইয়ান যিয়ত ইয়ত যদি নত গরা যায়, কফাল ইয়ানর হনো দাম থাইবো না হঅ চাই? এতল্লা হদ্দে, سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو، یا نبی ہو یا ولی ہو، یا کہیں اپنا نبی ہو۔ جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শিরিক গুনাত্তুন বাঁচো, শিরিক গুনাত্তুন বাঁচো, ইমানরে শিরিক মুক্ত রাহো। হাদিসে পাকত আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ثنتان موجبتان। আল্লার পয়গাম্বরে বয়ান ফরমার, দুইয়ান জিনিসে ওয়াজিব গরি দে, বাইধ্য গরি দে, বাইধ্যতামূলক গরি দে। সাহাবায়ে কেরাম অলে ফুছার লর, قالوا يا رسول الله ما الموجبتان؟ ইয়া রাসূলুল্লাহ, যেই দুইয়ান জিনিসে বাইধ্য গরি দে, ওয়াজিব গরি দে, দুইয়ান জিনিস ইন কি কি? কিয়ে কিয়রে বাইধ্য গরে দে? আল্লার পয়গাম্বরে বয়ান ফরমার, من مات, যেই ব্যক্তি মারা গেইয়ে, وهو يشرك بالله شيئا, যে অবস্থার মইধ্যে ইবা শিরিক গুনাহ গরিগে, শিরিকর আকিদা দিলর মইধ্যে স্থাপন গরিগে, শিরিকি বিশ্বাস দিলর মইধ্যে আছিল, এই অবস্থার মইধ্যে মারা গেইয়ে, হদে তওবা ন গরে। পয়গাম্বরে বয়ান ফরমার, من مات وهو يشرك بالله شيئا دخل النار। যেই মানুষ শিরিকি আকিদা লই শিরিকর উঅরে তওবা গরন ছাড়া মারা গেইয়ে, আল্লার পয়গাম্বরে ঘোষণা দেদ্দে, دخل النار, মানুষ ইবা জাহান্নামত গেইয়ে, ইবাল্লাই জাহান্নাম ওয়াজিব অই গেইয়ে। তার বিপরীত, ومن مات وهو لا يشرك بالله شيئا دخل الجنة। আর যেই মানুষ মারা গেইয়ে, কিন্তু ইবার আমলনামার মইধ্যে শিরিক ন আছিল, শিরিক মুক্ত ইমান আছিল, নির্ভেজাল ইমান আছিল, আল্লার পয়গাম্বরে বয়ান ফরমার, হদে ওই মানুষ ইবা মারা যনর ফরে কবরত গেইয়ে দে নয়, পয়গাম্বরে ফরমাদ্দে دخل الجنة, মানুষ ইবা ডাইরেক্ট জন্নতত প্রবেশ গরি গিয়ে। সুবহানাল্লাহ। এতাল্লাই শিরিক গুনাহ বেশি মারাত্মক গুনাহ। এমনকি কোরআন শরীফত আল্লায় রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, আচ্ছা, আঁরার রসুলে জিন্দেগিত শিরিক গুনাহ গরিবো না? না, ইয়ে সম্ভব না। এরফরও রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় কোরআন শরীফর মইধ্যে আয়াত নাজিল গরি হদ্দে, ولقد أوحي إليك وإلى الذين من قبلك। ও আমার হাবিব, ও আমার বন্ধু, ও আমার নবী, অনর হাছে ওহি ফোঁছা যার, أوحي إليك وإلى الذين من قبلك। শুধু অনর হাছে নয়, অনর আগদি যত নবী রসুল অল আছিল, বেগ্গুনর হাছে এই বার্তা ফোঁছা গেইয়ে। ইয়ান কি? لئن, যদি, أشركت, ও নবী, ইয়ান তো হনোদিন কল্পনা গরা ন যায়, অনে জিন্দেগিত শিরিক গুনাহ গইত্তান নয়, এরফরেও ফরজে মহাল, মহাল নয়, এরফরেও অনে যদি শিরিক গুনাহ গরি গিয়ন দে অয়, অনে সাইয়্যিদুল আম্বিয়া, সমস্ত নবী অলর সর্দার, সমস্ত নবী অলর নবী, সমস্ত নবী অলর ইমাম, সমস্ত সৃষ্টি জগতল্লাই অনে রহমত। আল্লাহ পাক পরওয়ারদিগারে আলম অনরে যেই মর্তবা দিয়ে, যেই মর্যাদা দিয়ে, ইনল্লা হনকিয়ার তুলনা গরা ন যায়। এরফরেও لئن أشركت, অনে যদি শিরিক গুনাহ গরন, ليحبطن عملك, অ নবী, অনর সমস্ত আমল আমি আল্লায় ধ্বংস গরি দিয়ুম। ওয়ালা তাকুনান্না মিনাল খাসিরিন। ও নবী, অনও ক্ষতিগ্রস্তত্তুন অই যাইবান গই। অথচ আল্লার পয়গাম্বর জিন্দেগির মইধ্যে হনোদিন শিরিক গুনাহ গরিবো দে ইয়ান কল্পনাও গরা ন যায়। শিরিক ইয়ান কেমন মারাত্মক গুনাহ ইয়ান বুঝাইবাল্লাই আল্লাহ হদ্দে শিরিকর বিয়াফারে আঁই ডাইরেক্ট নবীরে ন ছাড়ির, তোঁয়ারা তো সাধারণ উম্মত না। যেই শিরিকর বিয়াফারে আঁই আঁর নবীরে ফইয্যন্ত ধমকি দিলাম, এই জাগাত তোঁয়ারা যদি শিরিক গুনাত লিপ্ত অইয়ো দে অয়, আমি আল্লায় সমস্ত গুনাহ বেগ্গিন মাফ গইল্লেও শিরিক গুনাহ আমি আল্লায় মাফ গইত্তাম নয়। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, খবরদার, আখেরি জমানা, আল্লার পয়গাম্বরে ভবিষ্যৎবাণী গরি গিয়ে, ও আমার উম্মত অল, ফিঁয়ারায় আঁডে দে যেইল্লা খবর নয়, মানুষ অলর ইমানর ভিতরে শিরিক আই যাইবো দে, হনো খবর ন থাইবো। শিরিক মুক্ত ইমান গঠন গরো, শিরিক মুক্ত ইমান গঠন গরো। আল্লায় বেগ্গুনরে শিরিক মুক্ত ইমানর দৌলত নসিব গরুক, আমিন হঅ। শিরিক ইয়ান মূলত ভাবে সূচনা অইয়ে দে বলে হযরত নূহ আলাইহিস সালামর জমানাত। ইয়ার আগে আর কি ন আছিল জমিনত? শিরিক ন আছিল। মানুষ অলে একত্ববাদে বিশ্বাসী আছিল, আল্লার এবাদত গইত্তো। কিন্তু শতানে বলে মানুষ হদুনরে যাইয়েরে হদ্দে, নূহ আলাইহিস সালামর যুগর হদুন মানুষ, বড় বড় বুজুর্গ, উগ্গুয়ার নাম ওয়াদ্দুন, সুওয়া, ইয়াগুস, ইয়াউক, নাসর, উন বেগ্গুন বড় বড় আল্লার অলি। হার অলি? অলি অল। ইতারারে যাইয়েরে বলে শেখে নজদি শতানে যাইয়েরে কি হঅর? মাশাআল্লাহ, অনরা এবাদত গইত্তে বেশি ভালা হাম ইয়ান। ঠিক আছে, গরন। এন তেন হঅর। ইতারার এন্তেকালর ফরে ফরবর্তী প্রজন্ম যারা আইস্যে, ইতারারে বলে হদ্দে, ও, তোঁয়ারা এডে কিয়ল্লা আইস্যো দে? হ্যাঁ, কিয়ল্লা আইস্যি মানে ইয়ান এবাদতখানা, এডে এবাদত গইত্তে আইস্যি দেরি। তো এবাদত হার গরদ্দে? তোঁয়ারা এবাদত হার গরিবো? আল্লার গরদ্দে না? বন্দা এবাদত হার গরদ্দে? ন মাতো ওয়া। বন্দা এবাদত গরদ্দে আল্লার। এই হিসাবে আল্লার এবাদত গরির। চাইয়ো, গায়রুল্লার এবাদত এব্বে ন গরিবো। তবে তোঁয়ারার এবাদত গরানিয়ান যথাযথ অইবল্লাই, তোঁয়ারার আগের যে সমস্ত মুরব্বি অল এন্তেকাল অইয়ে, ইতারার এক্কান এক্কান ছবি আনি এডে লটকাই দঅ না। হ, কিয়ল্লাই? হ, কিয়ল্লাই না? ইতারার এবাদত গরিবা দে নয়, শিরিক, শিরিক, শিরিক। না, ইন ন। শুধু আঁই তোঁয়ারারে এদ্দুর হইদ্দিয়া। ইতারা যেন আল্লার এবাদত গরিগিয়ে, বেগ্গুন আল্লার অলি, বেগ্গুন বুজুর্গ, ইতারার ছবি ইন যদি তোঁয়ারার এবাদতখানার মইধ্যে লটকাইয়া থাকে, তইলে ইতারারে এবাদত গরিবার সতি যেত্তে দেইবা, দেহাত দেহার মইধ্যে তোঁয়ারার এবাদত ইয়ান আরো পরিপূর্ণ অইবো। ইতারার এবাদত গরিবা দে ন, এনে ছবি ইয়ান আনি রাই ন ফারিবা না? তোঁয়ারা যুক্তি ইয়ান ন ধরর না? ইতারা হদ্দে, অ, ইয়ান তো হতা হারাফ ন হয়। ঠিক আছে তো? আঁরা তো এবাদত গরিগিয়ুম দে হার? কিরকম ন মাতিবা আজি? এবাদতর মালিক হন? ইয়ে, শতানে হদ্দে তোঁয়ারা এবাদত আল্লার গরিবা দে ইয়ানত হনো সন্দেহ নাই, ঠিক আছে। কিন্তু এবাদত্তান পরিপূর্ণ অইবল্লাই, মন বইবল্লাই, তোঁয়ারার পূর্ববর্তী যারা বুজুর্গ অল আছিল, বাপ-দাদা অল আছিল, ইতারার ছবি ইয়ান আনিলে অসুবিধা আছে না? ঠিক না বেঠিক? হ্যাঁ, দেখিয়েন। হায় রে, হডে ঠিক হইবো, হডে বেঠিক হইবো, ইয়ান এনে গুজরে দে। ইয়ান ঠিক দে ন? اے قوم مسلمان خبردار، خبردار۔ اے قوم مسلمان خبردار، خبردار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے، تو مصطفوی ہے۔ পরবর্তী প্রজন্ম যেত্তে আইস্যে, এহন ইতারা যেত্তে গেইয়্যই, পরবর্তী প্রজন্ম যেত্তে আইস্যে, ইতারারে যাইয়েরে হদ্দে শতানে, হদ্দে উয়া তোঁয়ারা এবাদত হার গরিবা দে? হদ্দে আল্লার। হদ্দে ফঅলা অইয়্যে নে হনো? তোঁয়ারার বাফ দাদা 14 গুষ্টি যুন ইয়ার আগদি গেইয়্যে, উন বেগ্গুনে এবাদত গরিগ্যে দে, এই এডে ছবি দে হদ্দে ইবারে, ইতারার এবাদত গরিগ্যে দে। নাউজুবিল্লাহ। এই এদিন অইতে শিরিকর সূচনা অইয়্যে, শিরিক ইয়ান আল্লার জমিনর মইধ্যে সবচেয়ে মারাত্মক গুনাহ। আসমানে যত আজাব আল্লায় দিয়্যে, এডে অন্যতম হারন অইয়্যে দে শিরিকর হারনে আল্লায় আজাব দিয়্যে। এতাল্লাই কলমা যেন নুক্তার দাগ ন লাগে, লা ইলাহা ইল্লাল্লাহ যেন শিরিকর দাগ ন লাগে, মুহাম্মাদুর রসুলুল্লাহ এই শব্দ ইবার মইধ্যে যেন, কলমার পাঠ ইবার যেন বেদাতর দাগ ন লাগে, শিরিক মুক্ত ঈমান, বেদাত মুক্ত আমল গঠন গরি আল্লাহ আঁরা বেগ্গুনরে সিরাতে মুস্তাকিমর উঅরে অটল থাইবার তৌফিক দান গরুক। বেগ্গুনে হঅন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আগামী নভেম্বরর 11 তারিখ দোহাজারী মাদ্রাসার বার্ষিক সভা, বেগ্গুনর